여러분 안녕하세요. 영어제국의 이영재쌤 인사드립니다. 오늘은 2강 3번을 한번 보도록 하겠습니다. PC죠, PC. 개인용 컴퓨터는 해왔대요. 요거는 이제 비교급 than any other 구문을 좀 외우셔야 돼요. 비교급 than any other 단수명사, 비교급 than all the other 복수명사라고 정리를 해놨죠. 이거는 최상급을 나타내는 비교급 표현이거든요. 그러면 개인용 PC는 많은 일을 해왔대요. 바꾸기 위해서요. 작업의 방식, 그러니까 일의 방식과 절차를 바꾸기 위해서. 지난 몇십 년의 혁신이죠? 혁신. 다른 어떤 혁신보다 더 많이 어떤 일을 해왔대요. 됐죠? 다시 한번요. PC는 지난 몇십 년의 혁신보다 더 많이, 다른 어떤 혁신보다 더 많은 일을 했다. 작업의 방식과 일의 방식과 절차를 바꾸기 위해서. 컴퓨터는 대체해왔다. 타자기와 다른 사무기기를 거의 완전히 대체했다. 그리고 그것들, 즉 컴퓨터들은 극적으로 변화시켰다. 방식을 많은 직업들이 수행되어지는 방식을 극적으로 대체했다. 됐나요? 컴퓨터는 타자기와 다른 사무기기를 거의 완전히 대체를 했고, 컴퓨터들은 많은 작업들, 즉 많은 일들이 수행되어지는 그 방식을 극적으로 변화시켰다. 불행하게도 컴퓨터들은, 그리고 태블릿, 스마트폰, 그리고 다른 전자기기들은 또한 활짝 열었다. 문을 활짝 열어주었다. 어디에? variety of는요, 다양한이라고 해석을 하세요. 다양한 시간을 소모시키는, 시간 소모적인 개인적인 용도의 문을 활짝 열어두었다. 무엇을 포함하여? 게임과 사업과 관련 없는 이메일. 이게 뭐냐면 개인적인 서신이죠. 개인적으로 주고받는 편지, 그 다음에 웃음거리, 다른 영감을 주는 메시지, 그다음에 일화, 기타 등등과 같은 사업과 관련 없는 이메일과 게임을 포함하여. 마무리 정리 한번 더 하겠습니다. 불행하게도 컴퓨터들, 그리고 태블릿과 스마트폰과 다른 전자기기들은 또한 문을 활짝 열었다. 게임과 사업과 관련 없는 이메일. 쭉 요거 설명했죠? 요거는 정리하시고요. 게임과 사업과 관련 없는 이메일을 포함하여 다양한 시간 소모적인 개인적인 용도의 문을 활짝 열어놓았다. 이제 여기서는 가주어고 진주어죠. 결론을 내리는 것은, 이거 해석을 좀 잘해보세요. 비합리적인 것이 아니다. 비합리적인 것이 아니다니까 이중부정을 해서 강한 긍정을 나타낸 거예요. 즉 합리적이다 이런 뜻입니다. 그래서 비합리적인 것은 아니다. 비합리적이지 않다. 투부정사는. 결론을 내는 것은 비합리적인 것이 아니다. 즉 합리적인 것이다. 대절 전체라고 결론을 내는 것은 합리적인 것이다. 다시요. 효율성이죠. 획득되어지는 무엇을 통해서 그러한 기기, 그러한 장비들의 사용을 통해서 획득되어지는 효율성의 많은 부분이, 상당 부분이 상쇄되어진다. 그것들의 오용에 의해, 잘못 사용되어진 것에 의해 상쇄된다. 그러면 이제 컴퓨터가 많은 일들이 수행되는 방식을 극적으로 변화시켰다는 것은 굉장히 효율성을 증가시켰다는 거예요. 그런데 일과 관련 없는 어떤 개인적인 용도로 시간을 잡아먹는 일이 있다 보니까 이제 일의 업무의 효율성을 높였지만 사람들이 어떻게 해요? 개인적인 용도에다 시간을 소모하게 되니까 일적인 면에서 얻었던 그 효율성이 상쇄가 되겠죠. 그래서
여기 해석을 다시 한번 보면요. 비합리적이지 않다. 결론을 내는 것은 대절 전체라고. 그러한 장비의 사용, 그러한 기기들의 사용을 통해서 획득되어지는 효율성의 많은 부분들이, 상당 부분들이 그것들의 오용에 의해서 상쇄되어진다라고 결론을 내는 것은 비합리적인 것이 아니다. 비합리적이지 않다. 즉 합리적이다. 이렇게 정리하시면 됩니다. 이 5번 지문은 약간 까다로운 해석이 있습니다. 한번 보세요. 개인용 PC는 아마도 뭐뭐일 겁니다. 가장 유용하고 다재다능한, 즉 다용도의 도구일 겁니다. 이거죠. 원래 메이웰은 뭐뭐 하는 게 당연하다 이런 뜻인데요. 여기서는 뭐뭐일 것이다로 해석을 하세요. 그리고 may as well은 뭐뭐 하는 게 낫다라는 뜻인데 혹시 may as well이라고 쓰면 안 된다라는 것도 같이 알아두세요. 개인 PC는 가장 유용하고 다용도의 도구일 것이다. 아마도, 지금까지. 그 다음에 come into는 어디 안으로 들어오다. 그 다음에 조직의 일상적인 사용. 이건데요. 이거 제가 해석을 밑에다가 이렇게 밑줄 그어놨죠. 해석을 정말 잘 해놨어요. 조직체에서 일상적으로 사용하게 되는 도구. 이걸 형용사조용법으로. 여기까지를 한 큐에 조직체에서 일상적으로 사용하게 된 지금까지의 가장 유용하고 다재다능한 도구일 것입니다. 컴퓨터는 지금까지 조직체에서 일상적인 사용이 된 가장 유용하고 다용도의 도구일 것입니다. 하지만 많은 사람들에 의해, 그 사람들이 누구냐? 소비하는 사람, 시간을, 키보드와 스크린에서 시간을 소비하는 많은 사람들에 의해 컴퓨터는 뭐뭐로 취급됩니다. 더 도구라기보다는 장난감으로서 더 취급받습니다. 됐죠? 그럼 다시 한번 마무리 정리 한번 더 하겠습니다. 개인 PC는 지금까지 조직체에서 일상적인 사용을 하게 된 가장 유용한 다용도의 도구일 겁니다. 하지만 키보드와 스크린 앞에서 시간을 소비하는 많은 사람에 의해서 그 컴퓨터는 도구라기보다는 장난감으로서 더 취급을 받습니다. 자, 키워드로 내용 한번 정리하겠습니다. 개인용 PC는요, 일의 방식과 절차를 바꾸었습니다. 그래서 과거의 기존의 사무기기를 대체를 했고, 그 다음에 일이 수행되는 방식을 아주 효율성이 높게끔 변화시켰어요. 반면에 안타깝게도 시간을 잡아먹는 다양한 개인적인 용도로도 사용된다는 것이죠. 그래서 이제 결론을 내는 게 이렇습니다. 효율성이 그 컴퓨터에 대한 그 사무기기의 얻어진 효율성이 그것을 상당히 개인적인 용도로 잘못 사용해서 상쇄가 된다라고 하는 것, 결론을 내는 것이 합리적이라고 말을 합니다. 마지막 문장은 사무용으로 사용되는 컴퓨터는 굉장히 유용하고 다용도의 도구가 될 수 있지만 개인적인 용도로 사용하게 되면 오락을 즐기는 장난감 정도로 활용될 수 있다는 것이죠. 그래서 개인용 컴퓨터가 두 가지 방식으로 활용된다는 것이죠. 그 두 가지 방식은 효율성을 높이기도 하지만 그 효율성을 깎아먹기도 한다는 것이죠. 네, 지금까지 공부하신다고 고생 많으셨고요. 시청해 주셔서 감사합니다. 안녕히 계세요.